두 번째 기침 없어지게 하는 일반 방법입니다. 저번에 여기 카르비뼈 이렇게 만져보세요 그랬는데 오늘은 여기 가슴이 가운데입니다. 아픈 사람이는요 이렇게 만지면 아프거나 여기 뭔가 느끼는 거 있습니다. 여기 살이 쭉 붙어 있는 사람이도 온몸이 다 아프고 있고 안 좋고, 여기 만져가지고 뭔가 느끼는 거, 여기가 아무것도 없어야 되는데 이거 누르면 아프거나 뭔가 느끼는 사람이는 꾸준히 이렇게 왔다 갔다 하고 마사지 하고 가면 시원해지고 아픈 거가 쭉 부드러워지면 기침, 가래 그런 거는 없어집니다. 이렇게 하는 방법이 더 굉장히 좋으니까 한번 해보시고